ai khơi chưa ai nhỉ ai kê đã ta mày sẽ bài chân rô giúp mong bùi mong bùi rô giúp ê cắn tích ừ. Ừ, anh lấy quả đã cắt hàm của dù văng nè mạch mày tôi phật đó à bố mà lâu ai práp ngay năng práp đâm năng lo môi à chụp anh ngay năng bắt chôn tia đi à chôn tia tớ bài chết đo tia ai tớ là tiết anh ý chôn tia xe mạng tớ phụ anh mà nơi tớ phụ anh mà nơi à bắt chôn tia đi phụ mà ngay năng anh bao hả bao phật xì xa anh rồi ngay bao à à ngay năng anh tiết lôi à nơi là lôi à lôi anh ta là hậu đừng mình lôi thế anh mình lôi thế anh tiệp mình mơ bao bối vậy à mình lôi anh lẹ bao bồn công che ta hiên công che ta hiên ồ lôi ngó bà nhà ơi ấy cũng khai khai đó thằng nào nữa nha ngó bà ơi à đi mình lôi men ta à đi lôi cào cọp khăn bị tận đó bay mình khơi chồm thiệt đó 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 chồm ai nghe này mình lôi hay bọn anh ban lôi bà bình nát cho anh mày hả rượu ban mình ế rượu ban mơ ai khiêm á ế lôi nhanh cho bà hạ khiêm tôi khám phục nè khám phục ấy nên sao ông chương lắm sao ông chương mày lạc khiêm à mình lấy tục ngon cười nhé có khóc khiêm thà lan sẽ tại khó khôn đi khỏi đâu hay cắp cho lôi dòng phạc xì sao ôn anh sẽ ta bà kê hay nè tôi bà mòi còn chân đây rút riêng sát bạn á nè thôi ca không ổn suy chắc mày mà không được phật sĩ à mình chơi thôi ca mà anh chắc anh thôi cứ cho anh chắc đi không chắc đâu bạn anh bốn không à đăng đây bốn mình nói cho vui anh tâm mơn mà tục bài sâu prực hế tục bài sâu prực sai kê phật sĩ mà ngay không biết thông thoát được kê anh chăm ta kê mà kê biết mời chứ ai à sắp lại cái chiêu anh mà chưa khí lên chết khóa kê thế ấy tâm mơn khôi bút không bụi ấy à lấy cho bụi mà ngài nâng cực thà cha cháu lưng à là bốn chai mà mùi màu phì dục ấy tớ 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 ngày nào của chân đây anh ấy khoai phun bạch chê anh hót tớ hà ôi ta chênh tớ phun mô em mít lên cho lên á à thương phó chương hô xì châm kê hô lùi cho tớ chấp anh khoai kê thế ấy anh ấy màu là lên chênh tuổi xa năng bốn mấy ớt khai của bốn nè đó đây trên tình mờ sẽ ai dùng ha mờ ôi bố má mấy ớt khai chú bố đi ra ớt khai à chuyên chuyên đặt lấy ớt khai sấy mấy ớt khuôn xa sấy ai bố bốn nóng khai chứ ớt khai mờ dây lưới chứ mày nhá dây mày em ấy hôm nay phân kê còn chung á ê dây tôi mà thật lệ thế vậy thử ấy dây nè ai ạ đang ấy không dây đi đôi và phân mê anh giúp mày mẹ thầy phân mê anh giúp mày anh mất bọc khí à thầy bọc quạt đằng phi đọc bọc khí áo quạt kiện phân áo quạt bắp ở ta này hãy dây môi tôi rõm ạ anh dây môi tôi rõm ạ anh dây môi anh dây môi tôi anh rõm sẽ lưu áo hộp chứ phụng áo hộp khá đau khăn anh nhô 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 là hôi xay à áo xay quá chân hay bạn mày câu tôi mộng bà con khám anh ta ta bạc đây ai rõm anh cầm bà lâm bà lâm áo bà con khám anh ta à có chơi ấy nè à có thơi ấy nè điểm đa mà anh nhưng điểm đàm anh lê anh bạc quân khmê anh ấu cho lại đây ngay năng luyện quân mê ta ta bạc đây ai rùm ai còn bàm bàm áp quân mê ta rùm anh đếch anh rùm anh đếch anh chẳng mộng hay mày tiền á mê ná khó là đó thật chanh cái phương nhớ mà anh dám cá bro cháy chanh chanh quân anh à mà muốn anh không nhìn thằng mười xây á quân anh mà toàn một toàn bật bụp ngọt mong bật bụp tại đoàn ấy tê mau tiết à quân mến xây nè à mai khuấy anh quân anh lượt lạc mong mất nhưng anh ổ cháy nhưng anh vô vào đây kê mai khuôn anh sao chê chê mai luôn anh à ừ hả xây anh đi khuôn tập tay không mà chú chanh bị tiếp bằng này ổn nè có bóng bay đã anh sẽ không lừa tạ xìa lời tập tay rồi, à
อบละฮอดทนนะเออบองไอ้สวงไอ้เนี่ยเรื่องหน้าก็เอาปิดเรื่องหน้าก็เอาปิดได้ไว้อาจจะทนอาจจะซ้ำตัวเนี้ยมันเอาไปในใหญ่ชราอันเตียบน่าบองหลังยังไงบองสวงไอ้นะบองยำชราอันเป่งโอนไอ้กมโปรยจะวังมันได้บองดังบองดอกไล่กุยซะนะบองยานในสัตว์นะโอ้ยตีสอดยังคลิกตีเอาให้บองมันยังบังให้อันยังบังให้ใบให้บองอากระบันไอ้ย้อยสัตว์ไอ้สัตว์อย่างไรจุดโลกเดลโลกกูยังจะบ้องกูยังจะบ้องไอ้ช็อตนั่งเต้บ้องไอ้ช็อตนั่งเต้บ้องพยับเตี้ยเตี้ยไอ้เตี้ยเหรอไอ้บ้องติงกากระลำมาบัดมาไหนเลยสบายจัดนะบ้องเออกำลังจ้าอุ่นโอ้ยบ้านกำลังจุบจุบไอ้กำลังจ้าจังกึ่งมันตึ้งมันตึ้งกันนะบ้องก็ไล่ลานมาเลยจ้าปุ๊บแบบมีแมนจ้าก็เอายมเต็งกายอย่าแต่เอาก็เนอฟีนั่งตายจำยูไปยูไปยมยอมาเอาดาเตียมองแม่อัดมาหกไม้ตำพันสงมตะเทือกกาจ้ะเรื่องมวยก็ไงนั่งจีไงคู่กับนายขยมฮะไงยมไงคู่กันนั่งไงใบคายใบตีไงไงเนี่ยพี่มวยนั่งรอสีลกองพนมจัดยมมันจันเยต้องมาตีร้องมีบ่พอนะฮะไปสลายกันมันจังมันซีมันจังไอ้ฮะมาบุกบ้านนายกันแต่เจ้าจ้าไปท้าใจจะสาวใจทุกนายไปอะไรที่บ้านเอามันนะฮะเจ้ามาทำไรมานะเฮ้ยไอ้ยุบหลงไปเจริญยุบหลงไปขมันไหนนะทำไมจ้องใจไอ้ข้ามาสิบ้านอะไรออกมานะสายจ้วงลงไปกับกูสก๊อตยังจ้าไอ้มันไงนะแล้วมาประชุมจบประชุมมันน่าดังการเงียบยำสะอาดแมนใส่ไงใส่ไงโอ้ยปะท้อพ่อปนหนักร้อยปนหนักร้อยนะไม่จะขบากอะไรต้องมาเสียนขบาอะไรน้องได้รู้สล้องสล้องโยโอ้ยสบายอะไรนี่อะไรเปียกเบาเร้อยสำนักไอ้เจ็บเบาเบาปนหนักร้อยปนใจเบาไอ้ไอ้เจ๊ติงไอ้ยมต้อนไม่ใช่การติงไอ้ปนักรอยได้ไม่ได้ไม่ก็ยอมมาเตะทั้งไว้อยู่ไปนั่งติงได้ยอมมาไงแฮปปี้เบสเดย์ปุ๊บเบสเดย์ไอ้แฮปปี้เบสเดย์แฮปปี้เบสเดย์ไหมมันได้ใจมาเนี่ยไอ้ไม่ได้ไงมาช่วยไอ้เนี่ยรู้ไหมไอ้เนี่ยไอ้ไม่ได้ไงไอ้ยังเอาตัวตังเนี่ยมาตุบสับมาใหม่ใช่ไหมเธอใส่ไอ้จุดไอ้ตัวไอ้เนี่ยไอ้เนี่ยไอ้ไม่ได้ไปสู้ใจยังเฉยนะไอ้ไอ้จมูกข้างไอ้ไงจมูกไอ้จมูกจมเล่นใหญ่รอไอ้ไงไอ้เพลงจบไปจังไปเจ๊สมรู้มาเออมาไอ้ที่อ่านให้บ่อยเฮ้มาไปพวกตุ๊กตาได้ยันพวกเนี่ยบอกไอ้นั่งจังมือจังอ่ะถอยจังไอ้เฮ้ยย้อนจะพอกเฮ้ยย้อนจะพอกเนี่ยย้อนจะพอกไอ้มันหุ่นไอ้ยูมาเอ้ยไปเจอกันโอ้ยงั้นน่ะบ้องเป้มีเอามาจูบพ้องสบายจัดนะเนี่ยดังเอามาจูบมีนกาไอ้เนี่ยดังกดมีนับไอ้ดังไอ้โอ้ยดาวก็อีกเลยอ่ะบ้องแม่บ้องกาสะอาดนะเนี่ยติงอ่อนไอ้ติงอ่อนไอ้ดาวไอ้เออขอบคุณบ้องนี่บ้องเพลียบ้องไอ้ตื้อ
อ้ยยมพลิกสลมิงพลิกลังทับของไอ้เปี๊ยะธรรมดาธรรมดาเมื่อแต่กำลังจ้าอยู่ยังไงต้องเวลาไม่จบของไอ้เนาะบัดเลวบัดไอ้ตรมตรอบองกำปองนั่นไอ้มอสลายอย่างไอ้นะยมก็สลายของไอ้สลายคลั่งเป็นเต็มหมองนะจำยกกาหมวยขณีนั่งไงยศสั่งนาโกดหมวยขณีนับบองเนาะบองบองตะนมเพลิดบองตะตะสกานะจ้าบองสกาจำเพื่อคอยจุบขณีเตี้ยเลยอัดจ้าเป็นต้องจุบหลายนั่งไงเหมือนเฉินนะเอ็งกาเต้ตายไอ้ชาบองอดก้นนะบองแม่กระโดดไงนี่สะอาดเหม็นเต็มสบายจัดนะลูกเอ้ยลูกบองตัดเอาดังตัดหอยนึกปนคร้อยไงนั่งปนคร้อยเหม็นเหม็นพองนั่งบองเอ๋ปนคร้อยจี้ยำเหม็นยำสกอลมังคร้อยแตงยำเหม็นปนมังคร้อยพองเหม็นนี่จ้าจับกาปกาบองเป็ดติงเอ้ยบองเป็ดมีติงเอ้ยกดมาโยกบอลไอ้ยมให้กับติงกาไอ้ยมนั่งน่ะบองแปะมีติงเอ้ยจ้าเฮ้ไม่บองเลี้ยมันเนียงนะจ้าตะเตี้ยจ้าเอาคนบองเรียนก็ไปก่อนนะจ๊ะงื้อบักไอ้เหี้ยตะเมาเฮ้ยแย่ๆๆเอ้าปกาปุ๊นะไงได้ยังซะจะกุ๊กกันบ่พากระปมบองมันหีนบังเอ้ยไอ้อะไรบำบายตักเองไปบ่ทําการหัดนะเว้ยเอ้ยดอกเตียเด้อจ๊ะบ่พากระปมมันเฮ็ดได้ซี่ฮะบ่พากระปมมันเฮ็ดได้ซี่ไปสิไปจกตรงมันเต้นเนี่ยฮะไอ้คำกบไปเต้นมาเพียบอ่ะไอ้เก้ไอ้กระจุ๊บอ้าเบาบอบนักกระไรโอ้ยเบาบอบนักกระไรช่วยจับไอ้ไอ้นี่โอ้ยไม่ใช่ทับเบาบอบนักกระไรไม่ใช่ทับกาบอบนักกระไรฉันจะจูบน้ำซ่ามันแม่นบ้างวะไอ้ติ๊งไอ้มาเต้นสิโก้จักมาเต้นฟ้าคอยมาตาไอ้ใหญ่สับน้ำซันมือโอ้ยสมองให้เนี่ยเกิดมาเจออันอันนัดสงสารอันเอ็ดนั่งมาจำอันนี้กับไรเนี่ยจุดเมย์กองไงไอ้จะช่วยถึงคุยกับไปกับไปนั่งนอนพูดอันแต่เมย์ท่าสงสารไอ้เลือดไอ้ตรอมตรอมซะหน้าพม่านะจันใจนัดเอ็ดเอาถึงคุยนั่งได้ถึงคุยกับไปกับไปนั่งได้อันนอนพูดอันแต่เมย์บิ๊กเฮ้ยท่าพูดไหนไอ้ถือตรอมตรอมมาบ้าโอเคไอ้ช่วยอันแต่จังอันงอปโจ๊ะอะไรมาได้โอเคบายบัดอันนู้นอยู่วันเมย์อันนู้นอยู่วันซะจูบบองเป๋มีเลิกตีปีเนี่ยกดนับมันยำไอ้นั่งอ่ะแล้วอัดเมาวันนี้อัดเคยเมาเตี้ยเนี่ยนั่งเวียเอาไอ้หมอกคุยไอ้เว้ยซ้ำไอ้กำลังแดนสควอลไอ้พองเพย์ดอยอุ้ยน้อยนังเหมือไม่ไปโดนรถข้อจังหวะเจี๊ยพองอยู่ไม่มองแปะมีเนี่ยอีเต้จ้าบองจะเรียนซัวแต่น้าทำไงบองไอ้กุยไอ้เว้ยไว้กุยนังมาบองกุยลิงไอ้มกบองเรียงเพยเพยไหมเพยไอ้ห่างไม่บองไอ้เด็กไอ้กุ้ยนึงบองไอ้ตั้มไอ้บองบองบองมาจุบนี่ได้เหรอไอ้เจ้าไอ้เจ้าไอ้ตายเด็กเจ้าน้องคนเวียบังกุ้ยเทิมดังอันนี้เว้ยคนแม่นไอ้คนแก่เคยคุยยังไงคุยไปปนคร้อยแม่นปนคร้อยจับยำซูแล้วมันทำแม่นนี่คือเอ็นไงมันจะซูสักตัวซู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 สู้ผมสู้ผมสู้ไอ้เตี้ยมีแต่สู้สักติ๊กติ๊กจังหวะบอลให้กี่กับปุ้งเหรอเน็ตมันให้ไอ้แต่สู้เกมไม่ไอ้มือเอาเครียดปนังมันไอ้ปนเถิดไอ้เคยอยู่ไหมไหมตอนเมาจุ่มบอลเรียนที่นะเชื่อยอมอัดเชื่อสักเมาก้านนะบ้องไหมนั่งบ้องปัดเงี้ยเกล้าอย่างมือตุ่มมือก็มือกายโอ้ยไอ้เรียน
đó cái tôi bao cái tôi nát tăng mau của mùi nó lạc đồn sao lạc đồn ấy đi ai quý thịt bóng xong bóng bóng lên nào mẹ mẹ hả cùng nhau lên xong bóng vô mấy nhìn trăm bọn ai luôn được nghe ấy nữa nha tuấn sẽ ạ nữa mày mày tự chụp lại cái này thôi bóng nhập lạp anh ơi nó ốc đi anh chơi với cút không ông bên nhà nháy anh ốc chụp chết anh ê thấy nó nè mày anh chung lại bệnh cháu mày bóng ôn thôi bóng anh dùm mẹ thơm một ai chân nắng trong trọng bọn anh thấy bóng bóng sẽ là nhận anh nè anh đã đón anh nè nhưng mà sẽ là anh bằng anh tay thấy bóng bọn cái miền lùi cao mến mẹ đi bọn phụ phấn ở bên lùi rồi có phục mai bọn ở tam bọn ấy bọn mình phụ phấn đây hắn ấy bọn anh thở nhau mà bọn anh vẫn vậy mày muốn bọn anh vẫn vậy bọn anh thở nhau mà anh tôi không nhận vậy hả bọn anh phục phấn ôi cua sập nào bọn anh bọn nó đón ai na lời bọn mình ai cho anh ai tiệt tê bọn cay ở đây ọ ọ miệng miệng na cốt bọn từ đó quân bọn quỳnh hai bọn sống trong ông bọn ly ai na bọn miệng miệng cơ không chôm từ ông tránh à thục dung tao mẹ mà tôi lỡ cho mỗi khi nhau mới đặt tránh hả đồ ạc cơ mày mẹ mà tôi lỡ mỗi nhóm đi mẹ ta tại dừng vượt khơi mẹ mà tôi chết chết nắng chết nà đấy mơm khơi phong hùa bà đấy mười tình nắng hùa bà đấy nà bài năng nà bong con ai năng rồi sạch rương theo đau thưa tụi đầy buồn thân đi bong ai sẽ lành nhóm men ấy nhóm đang sẽ lành ở mùa chi vật bong ai nâu liu ấy ô nâu liu bà ạt họ ôn ấy ô ạt họ tê bà sẽ lành ôn men á ạt họ đợi bong bẹo mi ạt họ tê tiếp bài đông mà nâu liu sót nè chăng á, ở đây bọn anh prom sờ lạnh khi nhom cho stand đằng đằng mà ở khi nhom tên na, dương đường sang na cột thay na ôn sờ lạnh, cha, kia cậu ban vơi từ lâu, phải đi giờ bảo kỳ bình, ri ai nè niềng ít, nâng cầm loa cầu cậu ban khi chị bay phun đò đạp riêng ơi, tại riêng có sao mà tay trong